시청자 여러분 안녕하십니까. 오늘은 더덕을 어제 캔 거를 갖다가 손질을 하고 있습니다. 이렇게 푹 쏟아 놓고 이렇게 골라내는 겁니다. 그래서 이쪽은 지금 친환경의 상징처럼 되어 있는 군뱅이 더덕입니다. 군뱅이가 갉아먹은 건데요, 이 군뱅이는 농약 성분이 조금만 들어있어도 자라지 못합니다. 그래갖고 저희 더덕은 약을 뿌리지 않는 청정 더덕입니다. 이쪽은 뭐 상처난 더덕이고요. 이쪽은 약간 작은 거 다용도 더덕이고요. 요거는 중근용으로 나가는 더덕입니다. 그리고 요거는 우리가 까먹는 더덕, 실속 더덕이라고 하죠. 예. 요쪽 거, 요 굵은 거는 알짜 더덕입니다. 예. 여러 가지 더덕을 지금 막 고르고 있는데요. 자, 오늘은 추워갖고 난로를 지금 피우고 있습니다. 이 더덕 작업을 하면서 지금 추워요. 그래갖고 난로에 지금 장작을 떼고 있습니다. 어제 같은 경우에는 뭐 눈이 안 온 걸 다행으로 생각할 정도로 쌀쌀한 비가 내렸는데요. 오늘 이 더덕을 고르면서 이렇게 불을 떼고 있습니다. 오늘이 3월 24일인가요? 벌써 이렇게 됐나? 그런데 이게 3월 24일에도 추워서 불을 떼고 있습니다. 이거는 좀 더덕을 불때는 위에다가, 난로 위에다가 이렇게 놓으면은 이렇게 잘 익습니다. 잘 익어요. 그래갖고 더덕을 이렇게 익은 것을 한번 까보도록 하겠습니다. 자, 이 더덕을 다 깠습니다. 김이 모락모락 나는 게 감자와 같습니다. 감자와. 이렇게 색깔이 노릇하게 되면서 잘 굽힙니다. 이거는 날짜가 잘 맞춰야 되는데 오늘 그런 날짜가 된 것 같습니다. 이렇게 먹으면 이게 더덕이 단맛이 굉장히 배가 됩니다. 자, 한번 먹어보겠습니다. 이 모양 자체가 그냥 지금 말이 아닙니다. 지금 더덕 캐고. 이거 황해 나오는 사람하고 똑같습니다. 진짜 맛있습니다.